안녕하세요 여러분 오늘은 저의 여름 최애 코디들을 가지고 와봤는데 그럼 여름 룩북 바로 시작해 볼게요 첫번째 룩은 기본 반팔티에 트레이닝 쇼츠를 입어줬는데 편하지만 레드 컬러로 포인트를 줬어요 여름에 트레이닝 쇼츠 하나만 있으면 여기저기 편하게 입기 좋잖아요 저는 이렇게 반팔을 입어줬는데 그냥 나시에 매치해도 예쁠 것 같네요 딱 이렇게 선글라스까지 껴주면 여름 코디 제대로 완성 두번째 룩은 데님 원피스 이번 여름에는 이런 데님 원피스 하나는 필수 클래식한 데님 소재에 몸을 딱 잡아주는 원단이고 기장도 너무 부담스러운 짧은 기장이 아니라서 활동하기도 편해요 나시 원피스가 조금 부담스러우시다면 힘새 반팔티나 얇은 가디건을 걸쳐줘도 예쁠 것 같아요 그냥 원피스만 입으면 조금 심심할 것 같아서 저는 같은 블루 계열의 볼캡을 써줬습니다 세번째 룩은 깔끔한 프린팅이 들어간 크롭 반팔티의 카고 스커트를 입어줬습니다 크롭 반팔티는 팔뚝 라인이 조금 독특하게 디자인되어 있고 카고 스커트는 머메이드 라인이라서 조금 더 포인트를 줄 수 있는 것 같아요 색상도 그레이 색상이라 여기저기 무난하게 코디하기 좋습니다 네번째 룩은 초록색 크롭티에 카고 팬츠를 입어줬어요 이 코디는 제가 요즘 데일리룩 가장 많이 입고 있는 조합이에요 팬츠 하나에 다양한 크롭티만 바꿔 입어도 질리지 않게 데일리 코디를 할 수 있습니다 다섯번째 룩은 박시한 빈티지 프린팅 반팔티랑 바이커 쇼츠를 입어줬습니다 기장감이 있는 반팔티라서 바이크 쇼츠를 입어도 편하게 활동할 수 있고 반팔티 프린팅을 보시면 빈티지 무드가 너무 예쁘지 않나요? 카고 팬츠랑 같이 입어줘도 힙한 느낌으로 코디할 수 있을 것 같네요 여섯번째 룩은 나시티에 데님 반바지를 같이 입어줬어요 그냥 데님 반바지만 입으면 심심할 것 같아서 벨트도 같이 착용해줬습니다 그리고 나시 색상과 비슷한 계열의 크림색 볼캡도 써줬습니다 일곱번째 룩은 블루 카고 팬츠에 프린팅 나시, 핑크 볼캡, 그리고 미니 패딩백을 매치해줬습니다 카고 팬츠는 로우라이즈라서 조금 긴 나시를 같이 입어줬고 핑크, 블루의 조합은 언제나 사랑이잖아요 그래서 핑크색 볼캡을 같이 써줬습니다 귀여운 패딩 미니백도 같이 매주면 아주 귀여운 코디 완성 그럼 오늘 룩북은 여기까지고 다음 영상에서 또 봐요 안녕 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 다음 영상에서 만나요